hey guys, assalamu alaikum. Welcome back again in my YouTube channel with another new vlog. So, আজকে আমরা যে জাগাত ব্লগো যাইয়ার, একটা অইলো গিয়া সিলেটর নিউ একটা প্লেস। নিউ নায়, অলমোস্ট 1 বছর অই যার। আমি আগো লাস্ট যেটুকু বাংলাদেশো আছলাম, এটুকু চিন্তা করছিলাম ও জাগাত যাইতাম, বাট যাইতাম পারছি না। সো, এখন আমি যাইয়ার ইনশাল্লাহ আজকে। সো, একটা অইলো one of the best কওয়া যায় একটা প্লেস। একটার নাম অইলো tree top adventure. So, আপনারা আমার থাম্বনেইলো দেখছইন। তো tree top adventure অইলো গিয়া একটা প্লেস, ইগুর মাঝে আপনে অনেক ধরনর অ্যাডভেঞ্চার পাইবা, অনেক ধরনর রাইড পাইবা, ক্লাইম্বিং করতা পারবা, এরপরে আপনে জিপ লাইন করতা পারবা। সো, ও ধরনর জিনিস আছে। সো, ওটার দায় আমরা যাইমু। একটা আমরা বাসা থাকি অনেকটা দূরই কওয়া যায়। একটা অইলো গিয়া প্রায় আধা ঘন্টার রাস্তা। এই জাগাটা পড়ছে অইলো সাহেব বাজার, ই এরিয়াত। সো, আমরা অনো যাইমু এখন। সো, আমি যাইয়ার আজকে আমার দুইটা ফ্রেন্ডর লগে, সো, তারা আইরা, তারার লগে যাইমু। আর ই জাগাত যাওয়ার অনেক, একটা আর কি একটা রিসোর্টর লাখান কওয়া যায়, আপনে চাইলে ইনো থাকতাও পারবা, আর চাইলে আপনে একদিন গিয়াও আইতা পারবা। So, ইনো full day and half day package আছে। সো, আমরা তো আর থাকতাম না, ওটার দায় আমরা half day package লইয়া যাইয়ার। সো, ইটা প্যাকেজর বিষয়ে আপনারার ফুল ডিটেইলস আমি হিনো গিয়া আপনারারে দেখাইমু কিলান কিতা অ্যান্ড কত টেকা প্রাইস লাগে, অ্যান্ড আপনারারে লিংক দিমু আমি, তারার ওয়েবসাইটর লিংক আছে, আপনারা লিংকো হামাইয়া ভিজিট করতা পারবা যারা যাওয়ার ইচ্ছা আছে। সো, আমরা এখন বারোই যাইমু, আমরা অলমোস্ট আরও আগে বারোনির কথা আছলো। সো, এখন আমরা সব সময় আমরা লেট করি বারোই, সো আজকে আমরা লেট করি বারোই। সো, লগে থাকউক্কা, দেখতে থাকউক্কা, আশা করি আপনারা এনজয় করবা ব্লগটারে। Hold me close till I get up. Time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on and on we'll go, through the wastelands, through the highways. So guys, আমরা আধা ঘন্টার রাস্তা পাড়ি দিয়া এখন আমরা tree top adventure আইছি। সো এখন আমরা যেটা যেটা অ্যাডভেঞ্চার আছে সবটা এখন এনজয় করমু আমরা। সো পয়লা আইয়া আমরা একটা welcome drink পাইছি, ওই লগে আমরা welcome drink তারা দিছে। আর আপনারা ভিতরে হামাইয়াও পয়লা একটা form fill up করতে অইবো। সো আমরা ফিল আপ করছি, করিয়া সো এখন আমরা ভিতরে যাইমু। এর আগে আপনারারে আমি ইন্ট্রোডিউস করাইয়া দিলাই আমার দুইজন বাডির লগে। সো অইলা গিয়া আহমেদ মারুফ আর অইলা জামিল। জামিলরে আপনারা চিনইন, আগর ভিডিওত আছলা। মারুফ আমার ইন্সপিরেশন। দুইজন অইলা গিয়া এসএসসি পরীক্ষার্থী অকল, জাস্ট পাস করছইন এসএসসি পরীক্ষা। সো আপনারা দেখতে থাকউক্কা, এখন আমরা বারোই। আর আপনারারে ফুল ডিটেইলস আমি এন্ড মোমেন্টে কইমু কিতা কিতা আপনারা করতে অইবো ইনো আওয়ার দায় অ্যান্ড কিলান কিতা পে করতে অইবো। সো লগে থাকউক্কা। সো গাইজ, আমরা এখন সবচেয়ে মেইন ইম্পর্টেন্ট জাগা যাইয়ার অইলাম গিয়া ট্রি টপ অ্যাডভেঞ্চারর মাঝে। অ্যাডভেঞ্চার ইম্পর্টেন্ট ওটার মাঝে আমরা উঠে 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 যাইয়ার। আর আপনারা ইনো আইলে একটা ইন্টারেস্টিং জাগা পাইবা, অইলো নামাজর জাগা। ইনো মাঝে নামাজ পড়ার দায় একটা ছোটো মোটো মসজিদ। আর সো এখন আমরা বারইয়ার, ওই দেখতা পাররা আপনারা অইলো নামাজর প্লেস, ও একটা নামাজর জাগা, ও আপনারা ছোটো একটা মসজিদ। আর ও আমরা যাই। সো গাইজ, আমরা আছি এখন একটা ক্লাইম্বিং অ্যাডভেঞ্চারো। অ্যাডভেঞ্চার মোটামুটি কমপ্লিট, এখন রইছে আরও কিছু, দেখতা পাররা আপনারা। আর আমার ফ্রেন্ড এখন আটকিয়া আছইন পিছে, আইরা তাইন আস্তে আস্তে। স্লো। তো আপনারা আইলে ওলান ডরাইতা পারইন। আর আমার একজন ফ্রেন্ডে আমার ভিডিও কররা, আমার স্যাক্রিফাইস কররা আমরার লগে। ভাই, ইগুত কেউ নাই নি ভাই? কিচ্ছু কইতা না নি ভাই? না, এমনি যাইতাম। So right now guys, আমরা সব ট্রি টপর special adventure complete করছি। আর আমার বন্ধু দিন কমপ্লিট করতে পারছি না। আর আমার ফ্রেন্ড যাইরা। সো খুব এনজয়। আপনারার আমার সাজেশন রইল, সবাই ইটা আইয়া এনজয় করতা। বেস্ট অ্যাডভেঞ্চার, বাংলাদেশর মাঝে সেরা কইব আমি, সেরা। সো দেখউক্কা, আমরা এখন একটু রেস্ট লই, যে গরম লাগে, সব অ্যাডভেঞ্চার কমপ্লিট করছি, দেখছইন আপনারা। সো গাইস, অফিসে দেখতা পাররা আপনারা, একটা ঘর আছে, এগুন অইলো থাকার দায় আর কি। এগুন অইলো গিয়া অ্যাডভান্স বুকিং করতে হয়, কিন্তু এগুন তো থাকতে হয় যদি। এখানে খুব সুন্দর সুন্দর রুম আইন, ছোট ছোট আর কি তাঁবুর লাখান বানানি অইছে জাগাগুলা। তো একটা নাইস প্লেস, আমরা স্টে করমু একদিন ইনশাআল্লাহ। আপনারা আইলেও থাকতা পারবা চাইলে। সো প্রাইস লেস আছে ইনো, আপনারা সবটা আমি কইমু লাস্টে, ডিসক্রিপশনে সবটা লিখি। এখন আমি আছি একটা হ্যাঙ্গিং ব্রিজো, একটা হ্যাঙ্গিং ব্রিজ করা আছে পানির নিচে আর কি। ব্রিজটা দেওয়া আছে, আপনে হপাটো আর কি আটি আটি যাইতা পারবা এই ব্রিজো আটি আটি। আর এই ব্রিজর মাঝে একজনর বেশি উঠা যায় না, আর ব্রিজে খুব বেশি লড়ে। সো কিন্তু একজনর বেশি উঠলেও সমস্যা আছে। আর সামনে অইলো গিয়া একটা ছোটো মোটো, এটা পাড়ি দিলে আর কি একটা ছোটো মোটো বওয়ার জাগা। এখন আমরা রেডি অইয়ার মোস্ট ইন্টারেস্টিং একটা জিনিসর দায়, যেটার দায় আমি আইছি মূলত, এটা অইলো zip line. So zip লাইনো আমরা এখন উঠমু। আমি রইছি এখনো, বাকি যাইতাম, আর আমার ফ্রেন্ড উঠের। আমরা এখন অত বেলা একটু রেস্ট লইলাম, একটু খাওয়া দাওয়া করছি, পেটো ভুকে ধরি লাইছিল। সো এখন আমরা সবচেয়ে ইন্টারেস্টিং জিনিসর দায় যাইয়ার ও উঠমু। এটা অইলো ফ্যালকন রাশ zip line. So একটা উঠার লাগি রেডি অইয়ার, ও দেখতা আপনারা যাইরা। সো আপনারা দেখবা সামনেদি কিলান যাওয়া, একটা ক্যামেরা লইয়া যাওয়া যাইতো না, অন্তেই আপনারা ক্লিপ দেখতে অইবো। If you do it just the way you like, maybe I could waste your time on you. So guys, আমরা zip line complete করিলছি। সো এখন আমরা আরেকটা ইউনিক জিনিসো যাইয়ার, নাম অইলো কায়াকিং। ওটাত এখন আমরা উঠমু। আর খুব সুন্দর একটা সান উঠছে, সান ডাউন অই যাইবো একটু পরে। সো এখন আপনারা দেখবা আমরা করমু আর একটা ইউনিক জিনিসটা অইলো কায়াকিং। সবচেয়ে মোস্ট যেটার লাগি অপেক্ষাত আছলাম জিপ লাইন, ও জিপ লাইনটা সবচেয়ে বেস্ট লাগছে। জিপ লাইন দুইবার করছি। আর সো এখন যাইমু আমরা কায়াকিংর মাঝে, আর বাদে আছে আমরার বোট, ও দুইটা আমরার লেফট বাকি রইছে, আর কিছু নাই। সো আমার প্রাণ ধরিয়া মারো টান, মনটা করে আনচান। আমার প্রাণ ধরিয়া মারো টান, মনটা করে আনচান। জোয়ার নদীর উতল বুকে প্রেমের নৌকা উজান বায়। জোয়ার নদীর উতল বুকে প্রেমের নৌকা উজান বায়। বারে বারে বন্ধু তোমায় দেখিতে মন চায়। বারে বারে বন্ধু তোমায় দেখিতে মন চায়। আমার প্রাণ ধরি গাইজ, আমরা অলমোস্ট হকলতা কমপ্লিট করি লিছি। এখন আমরার যাওয়ার টাইম অই যার, এখন আমরা একটু রেস্ট লইয়ার, একটু বইমু। বইয়া রেস্ট লইয়া। আর আমরার এন্ড টাইমে একটা খালি স্ন্যাকিং আছে, অইলো গিয়া তারা খালি একটা নুডলস খাওয়াইবো। এটা অইলো হাফ ডে প্যাকেজর লগে আর কি আছে, আমরা একটা যে টেকাটা দিয়া পে করিয়া হামাইছি, ও পের লগে আর কি একটা। সো খাইয়া দেন আমরা বারই যিমু, অলমোস্ট রাইত অই যায়। বারে বারে বন্ধু তোমায় দেখিতে মনে চায়। So thank you very much guys, ব্লগটা দেখার দায়। আশা করি আপনারার কাছে ভিডিওটা ভালা লাগছে। ভালা লাগলে প্লিজ একটা লাইক দিবা আর শেয়ার করবা, কমেন্ট করি জানাইবা কিলান অইছে। সো আজকে আপনারারে সবতা আর কি দেখাইছি মোটামুটি, কিলান জায়গাটা, আপনারা কিলান আইতা। সো আপনারারে কইছিলাম যে ইনো half day and full day package. So half day প্যাকেজর দায় আপনারা 600 টেকা দি হামাইতে অইবো। 600 টেকা দি হামাইলে আপনারা সব রাইডিং করতা পারবা, খালি সুইমিং পুল ছাড়া। এন্ড অইলো গিয়া আপনারা একটা খালি স্ন্যাক্স পাইবা, যেমন আপনারারে দেখাইছি আমরা নুডলস আর চা খাইছি। আর ফুল ডে প্যাকেজ আইলে আপনারা লাঞ্চ বা ডিনার আছে, যে টাইমে আইবা, ডিনার নাই, খালি lunch. So lunch করবা আইবা, ফুল ডে প্যাকেজ অইলো 1200 টেকা করি। So everything details আমি আপনারারে লিঙ্কও দিয়া দিমু, আপনারা লিঙ্কও তারার ওয়েবসাইটও চেক করলে হকলতা পারবা। সো অকটাউ, আশা করি আপনারার কাছে ভিডিওটা ভালা লাগছে। সো প্লিজ চ্যানেলটারে সাবস্ক্রাইব করবা। এন্ড আরোকটা অইলো গিয়া আমার ফ্রেন্ড মারুফ, তারে দেখাইলাই, অইলো আমার বন্ধু মারুফ, আপনারা তার চ্যানেল চেক করতা পারবা। হে অইলো গিয়া আর্টিস্ট ইউটিউবার, তার চ্যানেলো হে আর্ট ভিডিও বানায়, কিলান ছবি বানাই, আর্ট করতে অতা। সো আপনারা তার channel check out করতা পারবা, আপনারা দেখতা পারবা তার চ্যানেল অনো আছে। এন্ড চ্যানেলটা ভালা লাগলে প্লিজ তার চ্যানেলটা সাবস্ক্রাইব করবা। এন্ড হে অনেক টিউটোরিয়াল ভিডিও বানায়, সো অগুন দেখবা আপনারা। So thank you very much, দেখা অইবো ইনশাল্লাহ নেক্সট ব্লগো। আজকের লাগি অতটুকু, আসসালামু আলাইকুম।